เถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ และประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร วันเสาร์ ตั้งแต่เวลา 8 โมงถึง 9 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ สถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซของวัดฝายหิน สถานีวิทยุวัดฝายหิน ตลอดจนถึงบันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และบันทึกเทปเอาไปออกผ่านตางเพจของสถาบันธรรมาภิวัฒน์ ซึ่งช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศตี้อุณหภูมิลดลงนะ ทำหื้อความหนาวเพิ่มขึ้นนะฮะ ตี้เฮาได้ปะได้ปบกั๋นในช่วงหน้าหนาวนี้นะฮะ ซึ่งมันก็เป๋นเรื่องปกติ แต่กึ๊ดว่าหนาวนี้อาจจะบ่ได้ปะหนาวเหียแล้วนะ แต่ก็มาหื้อเฮาได้ปะอยู่นะ ในช่วงต้นปี๋อย่างนี้นะ ก็ในช่วงนี้เนี่ยอาจจะเจริญพรท่านผู้ฟังว่าเจริญพรในช่วงปี๋ใหม่ก็คงบ่ขวายเตื้อนะฮะ วันนี้เป๋นวันตี้ 4 เนาะ ของปี๋พุทธศักราช 2568 นะฮะ ทีนี้ท่านผู้ฟัง ในช่วงที่ผ่านมาในวันตี้ 31 ธันวาคม พุทธศักราช 2567 ถึงวันตี้ 1 มกราคม พุทธศักราช 2568 ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ได้จัดกิจกรรมสวดมนต์และปฏิบัติธรรม ศึกษาธรรม ในเนื่องโอกาสวันสิ้นปี๋ แล้วก็วันขึ้นปี๋ใหม่ ตี้ผ่านมาก็ขอความอนุเคราะห์ญาติโยมได้มาฮ่วมทำบุญ เรื่องของวิทยุตี้เอามาแจกนะ หื้อกับญาติโยมตี้มาร่วมกิจกรรม แล้วก็เป๋นก้าอาหาร ก้าน้ำดื่มนะ น้ำเต้าหู้ ข้าวต้ม หมู่เนี้ยนะฮะ ในช่วงตี้ผ่านมา ก็มีญาติโยมได้ร่วมทำบุญกั๋นมานักมาหลาย ต้องอนุโมทนาบุญกับญาติโยมท่านผู้ฟังตวยเนาะ ตี้มีเมตต๋านะ เกื้อกูลอนุเคราะห์กิจกรรมอันเป๋นกุศล สร้างสรรค์คนพัฒนาคนแบบนี้นะฮะ คนก็มาร่วมเกือบ 90 คนท่านผู้ฟังนะ เยอะอยู่นะ แต่กิจกรรมก็ดำเนินไปต๋ามปกตินะ ราบรื่นเรียบร้อยดีนะ แล้วก็มีนอนอยู่ประมาณ 20 กว่าท่านนะ ในต๋อนเจ๊าวันตี้ 1 ตี 5 ก็ตื่นล้างหน้าล้างต๋า แปรงฟัน ทำวัตรสวดมนต์ นั่งสมาธิ ฟังธรรมบรรยาย ภาคสายกิ๋นข้าว แล้วก็ 8 โมงถึง 9 โมงก็มีก๋านตักบาตร มีก๋านทำบุญ มีก๋านฟังเตสน์ฟังธรรม สมาทานศีล นั่งสมาธิ ไปจ๋นเถิง 9 โมง ก็บลมวลท่านผู้ฟัง เสร็จลงได้ด้วยดี นี่ต้องอนุโมทนาบุญเน่อ กับท่านผู้ฟังทุกคนทุกท่านตี้ฮ่วมสนับสนุนมานะ บ่ว่าจะนักจะน้อย ต๋ามก๋ำลังศรัทธาของเฮานะฮะ แล้วก็คนในพื้นที่ตวยนะ ตี้มาร่วมทำบุญกั๋น แล้วก็เอาน้ำเต้าหู้เนาะ เอาขนมมาเลี้ยงญาติโยม แล้วก็มีแหมหลายท่านตี้เอาของรางวัลนะ บ่ว่าจะเป๋นข้าวสาร บ่ว่าจะเป๋นน้ำมันพืช น้ำป๋านะ วุ้นเส้น นม ผงซักฟอกนะ มาถวายแหม เอาไว้แจกนะ กับญาติโยมแหม อันนี้ก็ต้องอนุโมทนาบุญกับทุกคนทุกท่านนะ ตี้ได้มาร่วมงานบุญกุศล ในปี๋หน้าท่านผู้ฟังจัดแหมเน่อ ปี๋หน้านี้จัดแหม เริ่ม 1 ทุ่มเป๋นต้นไปนะ 3 ทุ่มเกิ่งโดยประมาณก็เสร็จสิ้นละนะฮะ ต๋อนเจ๊าก็ทำวัตรสวดมนต์ ต๋อนสาย 8 โมงก็ตักบาตร อันนี้เป๋นกิจกรรมตี้ทำมาเป๋น 10 กว่าปี๋แล้วนะฮะ เพื่อดึงคนนะ เข้ามาสู่ศาสนา หื้อห่างอบายมุข เรื่องเหล้า เรื่องยา เรื่องอุบัติเหตุ อันนี้ก็เป๋นกุศลอันนึ่งตี้เฮาได้ฮ่วมกั๋นสร้างเนาะ ทีนี้ท่านผู้ฟังก็คงเป๋นควันหลงของบรรยากาศปี๋ใหม่ ก็จะได้อู้เอยกั๋นเถิงเรื่องปี๋ใหม่ว่า เอ๊ะ ปี๋ใหม่เนี่ยเฮาควรจะได้อะหยังพ่องเนี่ยนะฮะ คือในช่วงต้นเดือนนี้เนี่ย ก็เข้าสู่ช่วงปี๋ใหม่แล้วนะ บางคนอาจจะหลงลืมปี๋ 2567 ก็กึ๊ดว่าเป๋นปี๋ 2567 อยู่เนี่ยนะ เป๋นเดือนธันวาคมอยู่เนี่ยนะ ต๋อนนี้มกราแล้วนะฮะ มกราคม พุทธศักราช 2568 นะฮะ ถ้าเป๋นละอ่อนเนี่ย ก็ต้องบอกว่าละอ่อนนั้นได้ใหญ่ขึ้นมาแหมปี๋นึ่ง ส่วนคนใหญ่ก็ต้องบอกว่าแก่ไปแหมปี๋นึ่ง และถ้ายังอยู่ในวัยก๋ำลังเยียะก๋านทำงาน ก็จะบอกว่าก๋านงานก้าวหน้ามาแหมปี๋นึ่งนะ ซึ่งบางท่านอาจจะยังบ่ค่อยฮู้สึกว่ามีก๋านเปลี่ยนแปลงในชีวิตกั๋นมานักกับวันปี๋ใหม่ แต่ถ้าเป๋นผู้เฒ่าผู้แก่ โดยเฉพาะผู้เฒ่าผู้แก่ตี้เกษียณอายุราชก๋านแล้ว ก็คืออายุ 60 ปี๋ไปแล้ว ขึ้นปี๋ใหม่ทีไรเนี่ยใจ๋หายวูบ เพราะหยัง เพราะฮู้สึกว่าเฮาเนี่ยเข้าใก้นะ เมรุ เข้าใก้โฮงศพไปทุกทีทุกทีนะฮะ อันนี้ก็เป๋นเรื่องนึ่งเนาะ นะฮะ ทีนี้ท่านผู้ฟัง แก่ขึ้นมามันก็เหมือนกั๋น แต่ว่าคุณค่ามันบ่เต้ากั๋น คนเฮาเนี่ยแก่ขึ้นมา เกิดขึ้นมาก็ต้องแก่เหมือนกั๋นทุกคน แต่คุณค่าของความเป๋นคนแก่เนี่ย ของแต่ละคนมันบ่เหมือนกั๋นนะ แต่ถ้าเฮามองวันนี้เป๋นวันปี๋ใหม่ ในแบบตี้พระพุทธศาสนามองนะ ก็จะต้องบอกว่า บ่ว่าจะเป๋นละอ่อน บ่ว่าจะเป๋นคนใหญ่ บ่ว่าจะเป๋นผู้เฒ่า ทุกคนนั้นล้วนก้าวเข้าสู่ความต๋ายด้วยกั๋นทั้งสิ้น ล้วนก้าวเข้าสู่ความต๋ายด้วยกั๋นทั้งนั้นนะฮะ หลวงพ่ออดีตเจ้าอาวาสวัดปากน้ำ ภาษีเจริญ กรุงเทพฯ เปิ้นได้อู้เถิงความแก่ของคนว่า อันคนเฮาเนี่ย แบ่งความแก่ออกเป๋นสองประเภท ท่านผู้ฟัง แก่สองประเภท เฮาลองมาผ่อแล้วเฮาลองมาวิเคราะห์ตั๋วเก่าเนาะ ว่าเฮาอันอยู่ในประเภทไหนนะ อันประเภทตี้นึ่ง ท่านผู้ฟัง หลวงป้อเปิ้นบอกว่า แก่แดดแก่ลมนะ แก่ประเภทตี้นึ่งเนี่ย ก็คือแก่แดดแก่ลม คือคนตี้ปล่อยวันเวลาไปแต่ละวัน แต่ละเดือน แต่ละปี๋ โดยบ่ได้เยียะความดีอะหยังเป๋นชิ้นเป๋นอัน เป๋นติ่นเป๋นตั๋วขึ้นมา อยากจะเยียะอะหยังก็ทำต๋ามแต่อารมณ์ ความฮู้สึกจะบงก๋านจะชี้นำ ก็ใจ๊ชีวิตไปวันๆ ประเภทเนี้ยท่านผู้ฟังต้องบอกว่า แก่ตายเปล่านะ แก่แดดแก่ลมเนี่ยนะ บ่เป๋นชิ้นเป๋นอัน บ่เป๋นตี้เป๋นตางเนาะ บ่เป๋นยะเป๋นอย่าง หื้อกับตั๋วเก่า หื้อกับลูกกับหลาน หื้อกับครอบครัว หื้อกับสังคมชุมชนน่ะนะฮะ อยู่ไปอะ บ่ล่องต้องแต่งกิ๋นเล่นม่วนกั๋นไปอะ แก่ประเภทนี้เปิ้นฮ้องว่า แก่แดดแก่ลมนะ แก่ประเภทตี้สอง ท่านผู้ฟัง แก่บุญแก่บารมี ประเภทแรกเนี่ย แก่แดดแก่ลม อันนี้บ่ได้หยังสักอย่าง ไปเลอะไปเลย รอวันต๋าย แก่แดดแก่ลมเนี่ย มีปะเลอะนะ มีนักนะฮะ แต่แก่ประเภทตี้สองเนี่ย แก่บุญแก่บารมี แก่บุญแก่บารมีคือ ผู้ตี้ฮู้ว่า ห้ามวันห้ามเวลาบ่ได้ แต่เฮาห้ามความชั่วได้ เฮาเนี่ย ท่านผู้ฟัง ห้ามวันบ่ได้ ห้ามเวลาบ่ได้ แต่เฮาเนี่ยห้ามความชั่วได้ เพราะฉะนั้นท่านผู้ฟัง ตลอดทั้งปี๋ตี้ผ่านมา คนตี้เปิ้นแก่บุญแก่บารมีเนี่ย ความชั่ว บ่ว่าจะมีกี่รูปแบบ ทั้งความชั่วหยาบนะ เช่นเรื่องของอบายมุขต่างๆ เหล้ายาป๋าปิ้งเนี่ย หรือความชั่วแบบละเอียด เช่นความกึ๊ดตี้มันบ่ดี ความกึ๊ดตี้มันบ่งาม ก็พยายามห้ามใจ๋ตั๋วเก่าบ่หื้อไปกึ๊ดนะ กำอู้ตี้จะทำหื้อคนอื่นสะเทือนใจ๋ก็ห้ามปากตั๋วเก่าบ่หื้ออู้ เบรกตั๋วเองได้ บ่ยอมไปแตะไปต้องสิ่งชั่วร้ายต่างๆ บ่ยอมไปเฉียดเข้าใกล้ความชั่วร้ายต่างๆ ส่วนก๋านทำความดีนั้นท่านผู้ฟัง บ่ว่าจะอยู่ในรูปแบบใดก็ต๋าม หากมีโอกาสเป๋นต้องทำกั๋นอย่างเต๋มตี้เต๋มก๋ำลัง ใจ๊ชีวิตอย่างเอี้ย วันคืนล่วงเลยไป ก็เปลี่ยนเป๋นบุญ ก็เปลี่ยนเป๋นบารมี ติดตั๋วข้ามภพข้ามชาติ ไปตังหน้าติ๊กๆ นะฮะ ท่านผู้ฟัง อดีตแล้วก็อนาคตเนี่ย มีประโยชน์ ถ้าหากว่าเฮาฮู้จักจับแง่คิดของมัน อดีตก็ดี บ่ว่าอนาคตก็ดีเนี่ย มันมีประโยชน์เนาะ ถ้าหากว่าเฮาฮู้จักจับแง่คิดของมัน ท่านผู้ฟัง พระสัมมาสัมพุทธเจ้า พระองค์ทรงสอนหื้อชาวพุทธบ่ประมาทในก๋านดำเนินชีวิต โดยหื้อคาถาเอาไว้ หื้อหมั่นสวดทบทวนตั๋วเก่า อยู่ประมาณสักสองบท เป๋นคาถาตี้พระพุทธเจ้าละไว้ หื้อชาวพุทธได้ท่องได้สวด ซึ่งก็เป๋นคาถาตี้สำคัญนะ สำคัญอย่างใดก็เพราะว่าคนตี้อู้เนี่ย เป๋นกำอู้สุดท้ายของคนตี้อู้ หมายความว่าเหมือนพินัยกรรม เหมือนกำสั่งเสียตี้บรรพบุรุษหื้อไว้ มอบไว้กับลูกกับหลาน ท่านผู้ฟัง เป๋นกำสำคัญเนาะ พุทธเจ้าก็ฝากไว้สองบทนะ บทแรก ใจ๊สำหรับเตือนคนตี้ค่อนข้างจะขี้คร้าน เป๋นคนตี้ชอบผัดวันประกันพรุ่ง คือ ตั๊ดเนี่ย เปิ้นหื้อหมั่นถามตั๋วเก่าตึงวัน หมั่นถามตั๋วเก่าตึงคืน ว่า วันคืนล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่ ท่านผู้ฟัง ต้องถามตั๋วเก่าตลอดนะ ก่อนนอนก็ได้นะ ก่อนนอนอาจจะบ่ต้องได้อู้ละ เพราะว่าเดี๋ยวมันนอนบ่หลับ อาจจะเป๋นต๋อนเจ๊า ตื่นลืมต๋าขึ้นมานะ มืนต๋าขึ้นมา เฮาก็บอกว่า โอ้ เฮายังมีชีวิตอยู่รอดมาแหมวันนึ่งนะ เป๋นบุญ เป๋นกุศล เป๋นโอกาสตี้เฮาจะทำความดี แต่แล้วก็ท่องคาถานี้ไปว่า วันคืนล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่นะ มันทำหื้อเฮานั้นได้มาทบทวนตั๋วเอง ก๋านทบทวนตั๋วเก่าเนี่ย ภาษาพระ เปิ้นใจ๊กำว่าวิมังสา ใคร่ครวญไตร่ตรองนะ วันคืนล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่ ทีนี้ท่านผู้ฟัง พอถามตั๋วเก่าอย่างอี้เป๋นประจ๋ำแล้ว คนมีปัญญาเนี่ยจะหายประมาททันทีนะ แล้วก็จะมีก๋ำลังตี้จะทำความดีต่อไป อันนี้คือสิ่งตี้จะต้องทบทวน สิ่งตี้จะต้องกึ๊ดนะ ซึ่งเป๋นคาถา เป๋นกำอู้ของพระพุทธเจ้า ตี้พระองค์ได้ฝากไว้หื้อกับพุทธสาวกอย่างเฮาอย่างท่านทั้งหลาย ว่า วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ นะ หื้อเฮานั้นได้ฮู้คิง ได้ฮู้เนื้อฮู้ตั๋วว่า โอ้ บ่าเดี่ยวนี้เฮาเยียะอะหยังอยู่เนี่ย เฮามีวัตถุประสงค์ เฮามีเป้าหมายหรือยัง เนี่ย นะ นี่มันรวมไปเถิงก๋านตั้งเป้าหมาย ก๋านเดินต๋ามเป้าหมายตวยนะ แต่ละปี๋ แต่ละปี๋ตี้มันล่วงเลยผ่านไปเนี่ย อย่างขึ้นปี๋ใหม่เนี่ย ปี๋ 2568 เนี่ย เข้าปี๋ใหม่มาแล้ว 4 วัน เฮามีเป้าหมายอะหยังพ่อง เฮาจะใจ๊ชีวิตไปตางใด จะไปตางไหน ซึ่งสิ่งเหล่านี้เป๋นสิ่งตี้เฮาสามารถก๋ำหนดได้ตั๋วเอง ปี๋นี้อาตมาภาพตั้งเป้าหมายไว้สามข้อนะฮะ บ่ใจ้เป้าหมายส่วนตั๋วนะ แต่เป๋นเป้าหมายส่วนรวม สามข้อมีหยังพ่อง ข้อแรก ต้องสร้างห้องน้ำห้าห้องนะ ตี้เกยบอกกล่าวข่าวบุญญาติโยมหื้อมันสำเร็จนะ ซึ่งตี้ผ่านมามีคนฮ่ายฮอมมา ก็ได้อยู่ประมาณ 120,000 บาทนะฮะ เก็บไว้ใจ๊อยู่ เพราะว่ามันใจ๊ 360,000 ใจ๊เยอะนะ เดี๋ยวก็จะระดมทุนต่อไปแถมจ๋นได้ปอตี้จะแป๋งขึ้นโครงไว้ก่อนนะ อันนี้อันแรกเนาะ เรื่องของก๋านแป๋งห้องน้ำห้าห้อง ห้องละ 60,000 กว่าบาทนะ อันตี้สอง ปรับตี้จ๋ำนวน 10 ไร่ หลังศาลาตี้วัด แล้วปลูกไผ่ซางหม่น 1,000 ก๋อ หรือว่า 1,000 ต้นนะ ปลูกไผ่ซางหม่น 1,000 ต้น หลังศาลา ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ จะปลูกกั๋นในวันตี้ 17 สิงหาคม พุทธศักราช 2567 นะ เดี๋ยวก็จะเจิญญาติโยม เจิญต้านตังหลาย ตึงหัวหน้าส่วนราชก๋าน ปี้น้องจาวบ้าน ต้านใดสนใจ๋จะมาฮ่วมบุญปลูกต้นไม้นะ สร้างความร่มรื่นร่มเย็นนะ ก็จะได้ปลูกกั๋น ต๋อนนี้ตางอาจ๋ารย์นะ ผู้ช่วยศาสตราจ๋ารย์ ดอกเตอร์วรันธร วุฒิ เปิ้นก็ก่ำลังระดมทุนไผ่อยู่ ก็ต้นนึ่งก็ 50 บาท ต้านผู้ฟัง ใจ๊อยู่ 1,000 ต้นก็ 50,000 บาท แล้วก็ปรับตี้แหมนะ ปรับตี้นี่ก็คงใจ๊เป๋นแสน เพราะว่ามัน 10 ไร่นะฮะ นะ ต๋อนนี้เปิ้นก่ำลังระดมทุนกั๋นอยู่ อันนี้เป๋นเป้าหมายตี้สอง แต่เป้าหมายตี้สองนี่ต๋อนนี้เริ่มแล้วนะ เป้าหมายแรกห้องน้ำเนี่ยก็ได้มาส่วนนึ่งละนะ เป้าหมายตี้สองเรื่องไผ่ ต๋อนนี้ก็ได้มาส่วนนึ่งละ ถ้าอู้เป๋น 100 เปอร์เซ็นต์ ก็ได้อยู่ประมาณสัก 5-6 เปอร์เซ็นต์ ห้องน้ำ 100 เปอร์เซ็นต์ ก็ได้อยู่ประมาณสัก 20 เปอร์เซ็นต์ นะ เป้าหมายอย่างตี้สาม ก็คือก๋านสร้างเจดีย์นะ เพราะว่าเจดีย์นี้ถูกออกแบบมาหลายปี๋มากนะฮะ โดยอาจ๋ารย์คณะวิจิตรศิลป์ มหาวิทยาลัยเจียงใหม่ เปิ้นเขียนแบบมาหื้อไว้ กว้าง 4 เมตร สูง 9 เมตรนะฮะ ใจ๊งบอยู่ประมาณเกือบ 2 ล้านนะฮะ ก็อันนี้ยังบ่ได้เริ่มต้นอะหยังกำเตื้อ ยังบ่ได้เริ่มต้นอะหยังกำเตื้อนะฮะ ก็มีสามเป้าหมายเนี่ย เพราะฉะนั้นตื่นขึ้นมาทุกวันทุกวันเนี่ย เฮาก็มีเป้าหมายนะ ตี้เฮาจะไปเถิงมัน ถ้าปี๋ 68 เฮาเยียะหมดได้สามอย่างนี้ก็ถือว่าเสร็จสิ้นภารกิจของปี๋นี้ ปี๋นี้ชีวิตมีคุณค่า ชีวิตมีความหมาย บ่นับงานอย่างอื่นนะ บ่นับงานอย่างอื่นตี้มันมีเต็มไปหมด แต่ว่าโฟกัสจับประเด็นสามข้อนี้ก่อนนะฮะ อันเนี้ยมันก็เลยตอบคำถามว่า วันคืนล่วงไปล่วงไป บัดนี้นะ เราทำอะไรกันอยู่ คาถาบทตี้สอง ท่านผู้ฟัง พระพุทธเจ้าได้ตรัสบอกว่า สิ่งที่แล้วก็แล้วไป ฮ้องกลับคืนมาบ่ได้ สิ่งที่ยังมาบ่ถึง ก็บ่แน่ว่าจะมา เพราะฉะนั้น ผู้ที่บ่ประมาทสมควรที่จะทำปัจจุบันนี้หื้อดีที่สุดนะ สิ่งที่แล้วก็แล้วไป ฮ้องกลับคืนมาบ่ได้ สิ่งที่ยังมาบ่ถึง ก็บ่แน่ใจ๋ว่าจะมา เพราะฉะนั้น ผู้ที่บ่ประมาทสมควรที่จะทำปัจจุบันนี้หื้อดีที่สุด อันนี้เป๋นคาถาสองบทนี้ตี้พระพุทธเจ้าได้ฝากไว้หื้อเฮาพุทธศาสนิกชนทั้งหลายนะฮะ ต้านผู้ฟัง ความจริงแล้ว พระสัมมาสัมพุทธเจ้าบ่ได้เถิงกับทรงห้ามบ่หื้อกึ๊ดเถิงเรื่องอดีตและเรื่องอนาคต เพราะทั้งอดีตและอนาคตนั้น ล้วนมีประโยชน์ ถ้าฮู้จักจับแง่คิดหื้อเป๋นนะ ทั้งอดีตก็ดี อนาคตก็ดีเนี่ย พุทธเจ้าก็บ่ได้ห้ามโดยสิ้นเชิงว่าบ่หื้อกึ๊ดเติงหานะ เพราะหยัง เพราะว่าอดีตและอนาคตเนี่ยมันล้วนมีประโยชน์ ถ้าเฮาฮู้จักจับแง่คิดหื้อเป๋น ในเรื่องของอดีตนั้น ท่านผู้ฟัง พระพุทธเจ้าก็ทรงสอน แล้วก็ทำหื้อดูเป๋นตั๋วอย่าง เช่น ก๋านระลึกจาติย้อนหลังกลับไปเป๋นอสงไขย เป๋นกัป เพื่อนำมาเป๋นครูสอนตั๋วเองว่า ต่อไปตังหน้าเนี้ย เฮาควรจะต้องปรับปรุงแก้ไข ระมัดระวังตั๋วเองอย่างใดพ่อง นึกเถิงอดีตอย่างอี้แล้วเนี่ย ก็จะมีสติตี้จะละความชั่ว ตี้จะทำความดี ทำจิตใจ๋หื้อมันสุกใสไวยะยิ่งๆ ขึ้นไป ทีนี้เมื่อเฮาทบทวนอดีตแล้วพบข้อบกพร่อง ท่านผู้ฟัง ก็ฮีบแก้ไข สิ่งตี้ดีอยู่แล้วก็ปรับปรุงพัฒนาหื้ออยู่ในขั้นตี้ดียิ่งๆ ขึ้นไป เนี่ยมันได้ประโยชน์ในเรื่องของอดีตนะฮะ ส่วนเรื่องของอนาคต หากจะทำงาน จะดำเนินชีวิตอย่างผู้บ่ประมาท จ๋ำเป๋นต้องมีก๋านวางแผนอนาคตอย่างมีสติ กำหนดทิศทางของชีวิตหื้อดี ท่านผู้ฟัง เนี่ย ปี๋ใหม่เนี่ยมันเหมาะกับก๋านกำหนดทิศทางของชีวิต ว่าจะหื้อชีวิตของเฮานั้นเนี่ยมันไปตางใดนะฮะ แต่ถ้ายังกึ๊ดฟุ้งซ่านนะ ทางบวกนักล้ำไป ก็จะก๋ายเป๋นความฝันหวานเกินเหตุนะ ฮ้องว่าสร้างวิมานในอากาศ ฝันค้าง ฝันก๋างวันเนาะ มีก้าความฝัน มันก็เหมือนฝรั่งตี้เปิ้นอู้ว่า planning นี่ลอ มีแผนแต่นิ่งไม่ทำ กึ๊ดได้อะ แต่กึ๊ดไปสะเปะสะปะ วุ่นวะวุ่นวายอะนะฮะ ทีนี้ ถ้าเป๋นก๋านกึ๊ดฟุ้งซ่านในทางลบ ตะกี้นี้กึ๊ดฟุ้งซ่านในทางบวก แต่ในนี้กึ๊ดฟุ้งซ่านในทางลบนักล้ำไป มันก็บ่ดีแหมเหมือนกั๋นท่านผู้ฟัง มันก็ทำหื้อใจ๋ขุ่นมัว ทำหื้อเกิดความเศร้าสร้อยหงอยเหงา ก๋ายเป๋นตุ๊กข์นะ เกิดความตุ๊กข์ขึ้นมา เพราะฉะนั้นเรื่องอนาคตเนี่ยควรจะวางแผนอย่างรอบคอบ วางแผนอย่างมีสติ และวางแผนเป๋นขั้นเป๋นต๋อนนะฮะ ท่านผู้ฟัง ก๋านสำรวจตรวจสอบ ตลอดระยะเวลา 1 ปี๋ตี้ผ่านมา ว่าเฮามีข้อบกพร่อง หรือข้อดีอะหยังพ่องนั้นเนี่ย มันต้องใจ๊หลักธรรมในตางพระพุทธศาสนาเข้ามาประกอบ นั่นก็คือหลักสัปปุริสธรรมเจ็ดประก๋าน หลักสัปปุริสธรรมเจ็ดประก๋านเนี่ย เป๋นหัวข้อธรรมหลักในก๋านประเมินตั๋วเก่า ถ้าเวลาเฮาจะประเมินตั๋วเอง หลักพระพุทธศาสนาเนี่ย เฮาก็ต้องหยิบเอาหลักธรรมหมวดเจ็ดนะ ตี้เปิ้นฮ้องว่าสัปปุริสธรรมเจ็ดประก๋าน มาเป๋นเครื่องมือตรวจสอบตั๋วเองนะ เอาละ ท่านผู้ฟังลองหยิบเอาสัปปุริสธรรม ก็คือธรรมของสัตบุรุษ ธรรมของคนดีอะนะ เจ็ดข้อ ลองมาประเมินตั๋วเก่าดู ว่า เอ เฮาเถิงพร้อมด้วยหลักสัปปุริสธรรมเจ็ดข้อกี่เปอร์เซ็นต์ ในอดีตตี้ผ่านมา 1 ปี๋ตี้ผ่านมาเนี่ย ปี๋ 67 เนี่ย เอาตั้งแต่ 1 มกรา 67 ไปจ๋นเถิง 31 ธันวาคม 2567 นะ ว่า เอ๊ะ มันเป๋นอย่างใดฮะ เฮาดีบ่ดีอย่างใด เฮาขาดตรงไหนไป เฮานักตรงไหนไป ต้องลดตรงนี้ไปเพิ่มตรงโน้น อย่างเงี้ย สัปปุริสธรรม ท่าน ต้านผู้ฟัง ธรรมะของสัตบุรุษเจ็ดข้อ ตี้เฮาจะเอามาเป๋นหลักธรรมในก๋านประเมินตั๋วเก่าเนี่ยนะ มันก็มีนึ่ง ความเป๋นผู้รู้จักเหตุ อันนี้เป๋นธรรมะข้อแรกของสัปปุริสธรรมเจ็ดประก๋าน คือความเป๋นคนฮู้จักเหตุ ก็คือเฮาเนี่ย ต้านผู้ฟัง ต้องถามตั๋วเก่าว่า ก่อนตี้จะลงมือทำสิ่งใดทุกครั้ง เฮาเป๋นคนมีเหตุมีผลเพียงพอ กึ๊ดหน้ากึ๊ดหลังหื้อรอบคอบก่อน แล้วจึงค่อยลงมือทำหรือไม่ ต้องมากึ๊ดเรื่องนี้นะ ว่า เอ๊ะ ก่อนตี้จะเยียะอะหยังไปสักอย่างนึ่งเนี่ย เฮาเป๋นคนมีเหตุมีผลพอก่อ เป๋นคนตี้กึ๊ดหน้ากึ๊ดหลังหื้อรอบคอบ แล้วจึงลงมือทำก่อ นะ ตี้ผ่านมาเนี่ยบ่ฟังอะหยังสักอย่างนี่เนาะ นะ บ่ฟังอี่ล้าข้าอี่ลมอะ ก๋ำสตางค์ 100 บาทไปกาด ไปซื้อกับข้าวอะ โอ้ ไปเจอใส่เปิ้นขายเสื้อผ้าโล ขายเครื่องสำอางเอี้ย ป้า 100 บาทในมือมันสั่นนะ เอ๊ะ อย่างใดฮะ เอ๊ะนะ ก็เอาละ ซื้อกับข้าว 100 บาทนะ ปิ๊กบ้าน แต่ครัวตี้เฮาอยากได้จะเป๋นเสื้อ เป๋นผ้า เป๋นเครื่องสำอาง ยืมสตางค์เปื้อนนะ ในคลองถมหั้นน่ะ ในตลาดนั้นไปซื้อนะ อันเนี้ยคือใช้เหตุผลนำโล ใช้อารมณ์ความรู้สึกนำ บ่ใจ้ใจ๊เหตุผลนำ แต่ถ้าใจ๊เหตุผลนะ มันต้องกึ๊ดวิเคราะห์ จ๋ำเป๋นไม่จ๋ำเป๋น ดีหรือไม่ดี อย่างเงี้ยนะฮะ หรือวิเคราะห์ไปแหมว่า เฮาจะเยียะอะหยัง เฮาเอาแต่ใจ๋ตั๋วเองก่อ เวลาจะทำอะไร เฮาเอาแต่ใจ๋ตั๋วเก่าก่อ เวลาทำงานยาก จะทำอะหยังก็เยียะโครมโครม โครมโครม บ่ลึกตึกตัก บ่มบ่มบ่ำบ่ำลงไป ยอมหื้ออารมณ์นั้นมันอยู่เหนือเหตุผล คนตี้เขามีเหตุผลนั้นเนี่ย เมื่อจะลงมือทำอะหยังก็ต๋าม ท่านผู้ฟัง เขาต้องมอง ต้องผ่อ ต้องกอย ไปเถิงอนาคตว่า ผลตี้ออกมานี่มันจะเป๋นอย่างใด อันเนี้ยเป๋นธรรมะตี้เปิ้นฮ้องว่าสัปปุริสธรรม ธรรมของสัตบุรุษข้อตี้หนึ่ง ก็คือก๋านฮู้จักเหตุ ฮู้จักเหตุ อันนี้ข้อแรก ฮู้จักเหตุ ต้องสร้างเหตุ เพราะเหตุนำมาซึ่งผล ผลนั้นมาจากเหตุ เป๋นคนมีเหตุเนาะ ข้อแรก สัปปุริสธรรมข้อตี้สอง คือเป๋นคนตี้ฮู้จักผล เป๋นคนตี้ฮู้จักผล คือเมื่อหันอะหยังปรากฏอยู่ต่อหน้าส่องต๋า จะเป๋นผลดีหรือผลเสียก็ต๋าม ท่านผู้ฟัง สามารถตี้จะตรวจสอบ กึ๊ดเชื่อมโยงไปเถิงต้นตอได้ว่า ผลตี้ออกมาเป๋นอย่างอี้นั้นเนี่ย มันเกิดขึ้นจากสาเหตุอะหยัง เนี่ย ข้อหนึ่งข้อสองเนี่ย เป๋นคุณสมบัติเบื้องต้นของพุทธศาสนิกชนนะ ของคนเป๋นคนพุทธ ก็คือความเป๋นคนตี้มีเหตุมีผล อะหยังตี้มันเกิดขึ้นมาในโลกเนี่ย ยับมาใส่เหตุใส่ผลหื้อหมด ลองวิเคราะห์ ลองใคร่ครวญนะ จะไปเจื้อง่ายๆ เถิงวันนี้เฮาโดนจุ เถิงวันนี้เฮาโดนหลอกหื้อไปเสียเงินเสียทองเพราะความเชื่อตี้ไม่มีเหตุผล ใจ๊อารมณ์ความรู้สึกนำหน้านะฮะ เพราะฉะนั้นต้องเป๋นคนตี้มีผล อยากได้ผลต้องสร้างเหตุ เหตุทำให้เกิดผลนะ มันเป๋นอย่างนั้นลูก พุทธเจ้าสอนเฮาอย่างอี้ บ่ใจ้สอนหื้อไปอธิษฐานอ้อนวอนขอดลบันดาลอิทธิฤทธิปาฏิหาริย์ ขอความสุขความเจริญ ขอความสำเร็จจากเทวบุตรเทวดา อินทร์พรหมยมยักษ์นะ บ่ว่าจะเป๋นท้าวเวสสุวรรณ ไอ้ไข่กา เจ้าตี้เจ้าตาง เจ้าแม่ตะเคียน โน้นนี้นั่น พระพุทธรูปศักดิ์สิทธิ์ นี่คือไม่มีเหตุไม่มีผล มันบ่เป๋นเหตุเป๋นผล อยากได้ผลก็ต้องสร้างเหตุ เหตุนั้นมันทำให้เกิดผล ผลนั้นมาจากเหตุ อันนี้เป๋นสองข้อแรกของสัปปุริสธรรมนะฮะ ข้อตี้สาม ท่านผู้ฟัง ความเป๋นผู้รู้จักตน เป๋นคนตี้ฮู้จักตั๋วเก่า อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น หันตั๋วถูก ความเป๋นคนฮู้จักตั๋วเก่า อ่านตั๋วหื้อออก ท่านผู้ฟัง บอกตั๋วหื้อได้ ใจ๊ตั๋วหื้อเป๋น หันตั๋วหื้อถูก ก๋านเป๋นคนตี้ฮู้จักตั๋วเก่า ก็คือตรวจสอบความเป๋นผู้ฮู้จักตั๋วเก่าของเฮาว่า โดยคุณสมบัติของเฮานั้น เฮาเป๋นใผ เฮาอยู่ในฐานะใดในบ้าน เฮาอยู่ในฐานะใดในเมืองนี้ อยู่ในครอบครัว เฮามีหน้าตี้ เฮามีต๋ำแหน่งอะหยังในบ้าน มีฐานะอะหยังในตี้ทำงาน เมื่อมาเถิงวัดแล้ว เฮาก็ต้องถามตั๋วเก่าแหมว่า เฮาอยู่ในฐานะใด มีหน้าตี้อะหยังกับวัดพ่อง หมั่นถามตั๋วเองบ่อยๆ อย่างอี้ท่านผู้ฟัง แล้วเฮาจะมองตั๋วเองออก บอกตั๋วเองได้ ใจ๊ตั๋วเองเป๋น หันตั๋วเองถูก ตึงวันนี้มันบ่ฮู้จักตั๋วเก่าลูเนาะ คือไม่รู้จักตนน่ะ บ่ฮู้จักบทบาทหน้าตี้นะ คือในวัดเนี่ยเปิ้นบ่หื้อกิ๋นเหล้า ก็ลักกิ๋นนะ เปิ้นบ่หื้อสูบบุหรี่ก็สูบนะ เปิ้นมีระบบ เปิ้นมีระเบียบโลเนาะ ทุกตี้อะ ทุกชุมชนน่ะ ทุกอย่างอะ มันมีระบบ มันมีระเบียบ เฮาบ่ฮู้อะ บ่ฮู้เหนือฮู้ใต้ บ่ฮู้ผีฮู้สางนะ ถ้าเป๋นคนแป้เนี่ยเปิ้นฮ้องว่าบ่ฮู้จักบ่าเขือบ่าป๊าว คนเมืองแป้เนี่ยเปิ้นจะว่าบ่ฮู้จักบ่าเขือบ่าป๊าวนะฮะ อะหยังเป๋นบ่าเขือ อะหยังเป๋นบ่าป๊าว บ่ฮู้จักนี่นะ เนี่ย เฮาต้องฮู้จักตนท่านผู้ฟัง อยู่ในฐานะไหน ตำแหน่งใด หน้าตี้อะไร เนี่ย บางคนก็ไปทำผิดหน้าตี้ บางคนไปทำตี้บ่ใจ้หน้าตี้ อันตี้เป๋นหน้าตี้ก็บ่เยียะนะ ไปเยียะตี้มันเป๋นหน้าตี้ เนี่ย นี่คือความเป๋นคนตี้ฮู้จักตน ฮู้ว่าสถานก๋ารณ์ไหนควรเยียะตั๋วอย่างใดนะ อยู่ในตำแหน่งไหนอย่างใดนะฮะ อันนี้คือข้อตี้สาม ข้อตี้สี่ ท่านผู้ฟัง สัปปุริสธรรมข้อตี้สี่ คือความเป๋นผู้ฮู้จักประมาณ ถ้าภาษาเมืองจะใจ๊กำว่าฮู้จักผมาณ คือกู้ครั้งตี้ลงมือทำงาน เฮาจะเป๋นผู้ฮู้จักประมาณทุกครั้งก่อ หากเฮามีก๋ำลังความฮู้ความสามารถนัก เฮาได้จ้วยเต๋มตี้ เต๋มก๋ำลังแล้วหรือยัง หรือหากมีความฮู้ความสามารถน้อย แต่ได้ทุ่มเทในทางวัดมาก จ๋นบางครั้งก็เกิดติดๆ ขัดๆ มีปัญหากับทางครอบครัวหรือไม่ ก็ต้องย้อนกลับมาตรวจสอบดูว่า เฮาละเลยหน้าตี้บางอย่างทางบ้านไปหรือไม่ อันเนี้ยคือก๋านสำรวจตั๋วเองหื้อดี ก๋านฮู้จักผมาณเนี่ย เอาง่ายๆ นะ น้ำเปียงไหน บัวเปียงหั้น น้ำเปียงใด ดอกบัวเปียงอั้น คนบ่าเก่าโบราณ คนล้านนาเปิ้นว่าอย่างอั้น น้ำขึ้น บัวก็ขึ้นตวย น้ำลง บัวก็ลงตวย นะ นี่คือก๋านฮู้จักประมาณ หันช้างขี้ อย่าขี้ต๋ามช้าง นะ นกน้อยทำรังแต่พอตัว อย่างเงี้ย นี่คือก๋านเป๋นคนฮู้จักประมาณ โดยเฉพาะประมาณในก๋านใจ๊จ่าย ท่านผู้ฟัง ยิ่งยุคนี้วันนี้เศรษฐกิจบ่ดีนะฮะ เศรษฐกิจลำบาก โรงงานปิดตั๋วลงนัก คนตกงานเยอะ เฮาจะต้องฮู้จักประมาณตั๋วเก่า ฮู้จักประมาณในก๋านใจ๊ ใจ๊หื้อมันเหมาะสม บ่เกินก๋ำลัง ฮู้จักกิ๋น กิ๋นก็เหมาะสม บ่เกินก๋ำลัง ในก๋านจะแสวงหา อย่างเนี้ย นี่คือก๋านฮู้จักประมาณ ประมาณในก๋านกิ๋น ก๋านใจ๊ ก๋านใจ๊ชีวิต แต่บางคนเนี่ย ท่านผู้ฟัง เป๋นคนหรูหราเนาะ ผ่อตังหน้าเนี่ย ปดเถ้า เหมือนแม่เลี้ยงป้อเลี้ยงอะ ร่ำรวยมั่งคั่ง มีเงินใจ๊เงินมือเติบเนี่ย แต่ปิ๊กไปบ้านเนี่ย ทองตี้ใส่ในของปลอมทั้งนั้น ตังหน้าตี้หื้อเป๋นแหมฉากนึ่ง ตำหลังเป๋นแหมฉากนึ่ง ยิ่งคนยุคสมัยใหม่เนี่ยนะ เป๋นคนตี้ไม่ฮู้จักประมาณ อาตมาภาพได้อ่านงานวิจัย เปิ้นบอกว่าคนรุ่นใหม่เป๋นหนี้เยอะ ซึ่งหนี้นั้นมาจากไลฟ์สไตล์ ก็คือก๋านใจ๊ชีวิตของคนรุ่นใหม่ ตี้บ่ฮู้จักเตรียมตั๋วนะฮะ ก็ดูระบบก๋านกู้ยืมเงินเพื่อไปเฮียนหนังสือ กยศ. เนี่ย ณ วันนี้ กยศ. จะล้มละลาย เพราะอะหยัง เพราะว่าคนตี้กู้ไป นักศึกษาตี้กู้ไปเนี่ย บ่สามารถจะใจ๊เงินคืนได้ ด้วยเหตุอันนึ่งก็คือบ่มีงานทำ เหตุอันตี้สองมีแต่ได้เงินน้อย นะ อย่างเงี้ยเป๋นต้น แต่มันจะแก้ไข มันจะป้องกั๋นเหตุเหล่านี้ได้เนี่ย ก็อยู่ตี้ก๋านเป๋นคนตี้ฮู้จักประมาณในตั๋วเอง ฮู้จักประมาณในก๋านกิ๋น ฮู้จักประมาณในก๋านใจ๊ ฮู้จักประมาณในก๋านเป๋นอยู่ มันต้องฮู้จักตั๋วเก่าโลด ก๋านฮู้จักประมาณเนี่ย มันก็อ้างอิงได้ว่ามันต้องได้ฮู้ข้อมูลในก๋านใจ๊จ่ายว่าเดือนนึ่งเฮาจ่ายก้าอะหยังไปพ่อง รวมทั้งหมดในก๋านจ่ายเต้าใด นะ มาผ่อว่าอันไหนจ่ายนัก อันไหนจ่ายน้อย ตี้มันจ่ายนักเนี่ย จะลดหื้อมันจ่ายลงเหลือน้อยได้อย่างใดเหีย เอามันง่ายโลด อย่างกรณีก๋านจ่าย ถ้ามันเป๋นเรื่องเหล้าบุหรี่ เรื่องหวย นะ สามอันนี้ บ่ว่าจะเป๋นเหล้า บ่ว่าจะเป๋นบุหรี่ บ่ว่าจะเป๋นหวย โอ้ ต๋อนนี้เฮาวิกฤตนะ แล้วก็สามอย่างนี้มันบ่ได้จ๋ำเป๋น มันบ่ได้เป๋นเครื่องเลี้ยงชีพ บ่กิ๋นมันก็บ่ต๋าย เฮาลดได้ก่อ เฮาละได้ก่อ เฮาเลิกได้ก่อ นี่คือก๋านฮู้จักประมาณ ท่านผู้ฟัง เมื่อลดละเลิกแล้วมันก็มีเงินเหลือ มันก็มีเงินปอใจ๊ นะ หรืออาจจะบ่เหลือนัก นะ หรืออาจจะบ่ปอใจ๊นัก แต่มันมี เพราะเดือนเดือนนึ่งน่ะ ท่านผู้ฟังลองจดผ่อลอ ว่าเอาสตางค์ไปซื้อเหล้าเนี่ย เดือนละเต้าใด กี่ขวด ลองนับผ่อลอ นั่นบ่ใจ้ก้าข้าวก้าเหล้าอย่างเดียวนะ ก้ากับแกล้มแหมนะ ก้าไฟตี้เปิดซุมกั๋นแหมนะ ก้าเพลงแหม ก้ารถเครื่องไปซื้อน้ำแข็ง ซื้อโน่นนี่นั่นแหม ก้าโทรศัพท์แหม เนี่ย ลองบวกเข้าไปลอ นะ มันเสี้ยงเต้าใด เมื่อเฮาฮู้ข้อมูลในก๋านจดแล้ว บุหรี่แหม สูบเต้าใดอย่างใด เมื่อเฮาฮู้แล้ว มันก็นำไปสู่ก๋านลดละเลิก แต่ตึงวันนี้มันบ่ได้เป๋นอย่างอั้นโลด มันบ่ได้จดนะ แปะมาติ๊กๆ นะ ท้ายตี้สุดก็เป๋นหนี้เป๋นสินเนี่ย นี่คือความเป๋นผู้ไม่รู้จักประมาณ ทำบุญเหมือนกั๋น ทำบุญต๋ามก๋ำลังศรัทธา บ่ใจ้ก๋ำลังศรัทธา ก๋ำลังฐานะและอัตภาพ เฮามี 100 เฮาฮอม 10 ก็บ่เป๋นหยังลูก เปิ้นมี 1,000 เปิ้นจะฮอม 100 ก็เรื่องเปิ้น เปิ้นมีนักโลก เนี่ย เปิ้นมีหมื่นจะฮอมปันนะ เปิ้นมีแสนจะฮอมหมื่น อันนั้นเรื่องเปิ้น แต่เฮามี 100 เฮาก็จะฮอม 10 บาท นั่นก็เรื่องของเฮา นี่คือความเป๋นผู้รู้จักประมาณนะฮะ สัปปุริสธรรม ธรรมะของสัตบุรุษ ข้อตี้ 5 เปิ้นว่าความเป๋นผู้รู้จักกาลเทศะ เป๋นผู้รู้จักกาลคือเวลา เฮาเนี่ยท่านผู้ฟัง อาจจะแตกต่างกั๋นในเรื่องเพศ แตกต่างกั๋นในเรื่องฐานะ แตกต่างกั๋นในเรื่องความสูงความต่ำ แตกต่างกั๋นในเรื่องอื่นๆ เยอะแยะ แต่สิ่งตี้เฮาได้เสมอเหมือนกั๋นทุกคนตลอดเวลาคือเวลา เฮาได้เวลาเต้ากั๋นคือ 24 ชั่วโมง แต่เฮาเนี่ยจะใจ๊เวลา 24 ชั่วโมงหื้อมันมีคุณภาพ มันเป๋นประโยชน์ต่อตนเอง และเป๋นประโยชน์ต่อคนอื่นเนี่ยแค่ไหน มันก็อยู่ตี้เฮา ท่านผู้ฟัง เฮาแบ่งเวลาได้เหมาะสมแล้วหรือยัง บ่ว่าจะเป๋นเวลาปฏิบัติธรรม เวลาทำงาน เวลาตี้จะต้องแบ่งหื้อครอบครัว เรื่องเนี้ย เรื่องแบ่งเวลาเนี่ยมันสำคัญนะท่านผู้ฟัง เพราะหยัง เพราะเฮามีเวลาแค่วันละ 24 ชั่วโมงเท่ากั๋น ถ้าเฮาฮู้จักแบ่งเวลาเป๋น วันวันนึ่งเนี่ย เฮาจะทำงานได้นัก ก๋านตี้คนเฮาเนี่ยมีความเจริญก้าวหน้าในชีวิตบ่เต้ากั๋นเนี่ย ก็เนื่องมาจากก๋านแบ่งเวลานี่เองนะ บางคนแบ่งเวลาไปทำเรื่องของธุรกิจส่วนตัว แหมคนนึ่งแบ่งเวลาไปแอ่วไปเล่นเนี่ย มันก็ต่างกั๋นแล้ว คนตี้ไปทำธุรกิจส่วนตัวนอกจากทำงานประจ๋ำ มันก็จึงเจริญโลด ใจ๊เวลาหื้อมีคุณค่าและมีความหมาย แหมคนนึ่งไปแอ่วไปเล่นไปเสี้ยงสตางค์ มันจะไปรวยได้อย่างใดเนาะ มันจะไปตันรวยอย่าง มันก็จ๋น นี่คือเวลานะ เอาเวลาแทนตี้จะไปแอ่วเล่นสนุกสนาน ไปทำสิ่งตี้มันเป๋นประโยชน์ เป๋นสิ่งตี้ได้เงินได้ทอง นี่คือการรู้จักเวลานะ แต่ว่าอาตมาภาพจะเป็นคนที่เข้มข้นในเรื่องเวลา จะเป็นคนที่ตรงเวลา เวลาตี้เปิ้นนัดหมาย เช่น เทศน์ 1 ทุ่มครึ่งนี่นะ ทุ่ม 10 นาทีถึงละ ต้องไปดูสถานการณ์ ดูหน้างาน นัด 9 โมง 8 โมงเกิ่งถึง อย่างเงี้ย จะเป็นคนเป๊ะกับเรื่องเวลาอย่างมาก แต่คนไทยนี่เสียนิสัยเรื่องของเวลา เปิ้นนัด 9 โมง มา 9 โมงเกิ่ง 10 โมงเนี่ย มันบ่ใจ้ตี้เนาะ ท่านผู้ฟังเนาะ มันต้องฝึกตัวเองให้ใช้เวลาให้มีคุณค่านะ ใช้เวลาให้มีความหมายนะฮะ อันนี้คือข้อที่ห้า การรู้จักกาลก็คือรู้จักเวลา อย่าลืม เฮาได้เวลามาเต้ากั๋น 24 ชั่วโมง แต่มันอยู่ตี้ว่าเฮาจะบริหารเวลา 24 ชั่วโมงนั้น หื้อมันมีคุณภาพมากแค่ไหนนะฮะ สัปปุริสธรรม ข้อตี้หก ความเป๋นผู้รู้จักชุมชน ความเป๋นผู้รู้จักชุมชนนะ ความเป๋นผู้รู้จักชุมชน คือก๋านฮู้จักสังคมตี้อยู่แวดล้อมเฮา ทั้งรอบๆ บ้าน สังคมญาติปี้น้องในครอบครัวของเฮาเอง สังคมในตี้ทำงาน แล้วเวลามาวัด สังคมของวัดเป๋นอย่างใด เฮาก็จะได้วางตั๋วเหมาะสมนะ ในสังคมนั้นๆ เรื่องนี้ต้องยกหื้อประเทศเวียดนาม แต่เป๋นก๋านเล่าหื้อฟังว่า ก๋านศึกษาในเวียดนามเนี่ย ก๋านบ้านของครูตี้มอบหื้อกับนักเรียน ต๋อนเปิดเทอมวันแรกก็คือก๋านสำรวจชุมชน ว่าชุมชนนั้นมีใผเป๋นผู้ใหญ่บ้าน มีใผเป๋น อบต. มีใผเป๋น อสม. มีใผมีบทบาทหน้าตี้สำคัญในบ้าน ตางเข้าบ้านเข้าออกตางใด มีประชากรเต้าใดนะ มีบ้านกี่หลังคาเรือน แยกเป๋นป้อจายเต้าใด เป๋นแม่ญิงเต้าใด เป๋นละอ่อนเต้าใด เป๋นละอ่อนเต้าใด เป๋นคนใหญ่เต้าใด เป๋นคนเฒ่าเต้าใด เป๋นกะเทยเต้าใด เป๋นทอมเต้าใด แล้วก็เฮียนฮู้บริบทอื่นๆ มีอะหยังเป๋นสิ่งสำคัญของหมู่บ้านพ่อง ใผเป๋นนักปราชญ์นะในหมู่บ้าน ใผเป๋นคนฮู้ ใผเป๋นคนตี้มีความสามารถ มีทักษะด้านต่างๆ ในหมู่บ้าน ตี้ประเทศเวียดนาม ตี้เกยได้ยินเปิ้นเล่ากั๋นมาเนี่ย เป๋นอย่างอี้ คือฮู้จักชุมชนตั๋วเก่า แต่บ่าเดี่ยวนี้ ต้านผู้ฟัง ละอ่อนในบ้านเฮายังบ่ฮู้จักเลยว่าป้อหลวงจื้ออะหยังเนี่ย จื้อเล่นฮู้จักก้าจื้อเล่น จื้อแต๊จื้ออะหยัง อายุเต้าใดนี่ยังบ่ฮู้เตื้อ อบต. บ้านเฮาจื้ออะหยังนะ ใผเป๋นคนตี้มีความสำคัญ ใผตี้เป๋นคนตี้มีความฮู้ความสามารถ ตี้เปิ้นฮ้องว่าปราชญ์ชาวบ้านนี่เป๋นใผ เนี่ย บ่ฮู้นะฮะ เนี่ย ก๋านสำรวจชุมชนตั๋วเองนะ มาผ่อมากอยว่ามันมีสถานตี้อย่างใด อันไหนตี้สามารถปรับหื้อเป๋นสถานตี้ท่องเที่ยวได้นะ วัฒนธรรมประเพณีของบ้านเฮาคืออะหยัง เนี่ย มีก่อ เนี่ย เนี่ย มันจะทำหื้อเฮาฮู้จักชุมชน ก๋านฮู้จักชุมชนนั้นมันเป๋นฐานเบื้องต้นของนักพัฒนาสังคม นักพัฒนาชุมชน ต้านผู้ฟัง นักพัฒนาชุมชนเนี่ยต้องฮู้จักชุมชนก่อน เมื่อฮู้จักชุมชนด้วยข้อมูลต่างๆ เต็มตี้แล้ว ก็สามารถตี้จะประเมินนะ ในก๋านตี้จะพัฒนาชุมชนสังคมนั้นๆ ได้ แต่ถ้าบ่ฮู้จักเนี่ย มันก็บ่สามารถตี้จะไปพัฒนาได้ หรือพัฒนาบ่ตรงจุด บ่ตรงตี้ บ่ตรงตางนะ ต้องฮู้จักชุมชนลูก เจ้าอาวาสวัดเฮาจื้ออะหยังอะ พระเณรในวัดมีกี่รูป บ่ฮู้ ปู่จ๋ารย์จื้ออะหยัง มัคนายก เนี่ย นี่มันเป๋นความฮู้รอบตั๋วลูกนะฮะ แต่สิ่งเหล่านี้ในอดีตตี้ผ่านมา อาตมาภาพปลูกฝังหื้อลูกศิษย์และเด็กละอ่อนได้เฮียนฮู้เรื่องหมู่นี้เสมอนะ ได้ใส่ใจ๋กับเรื่องอย่างอี้เสมอ เฮียนฮู้ชุมชนของตั๋วเอง ว่าจุดไหนเป๋นอย่างใด จุดไหนสำคัญ บ่สำคัญเป๋นอย่างใด อย่างเงี้ย อันนี้คือความเป๋นผู้ฮู้จักชุมชนนะครับ สัปปุริสธรรมข้อสุดท้าย ก็คือความเป๋นผู้รู้จักบุคคล ความเป๋นผู้รู้จักบุคคล อันนี้ฮู้จักยากหน่อย เพราะคนนั้น ใจ๋ของคนน่ะ ปากอาจจะว่าไปแหมอย่าง แต่ใจ๋กึ๊ดอย่างก็ได้นะ อย่างตี้เปิ้นว่าน่ะ ปากหวานก้นส้ม เนี่ย ไป ปากปราศรัยน้ำใจ๋เชือดคอ เนี่ย แต่บางคนปากเจ็บ บางคนปากดุ แต่จิตใจ๋เอื้อเฟื้อเผื่อแผ่ เอื้ออาทรเกื้อกูลก็มี บางคนอู้ม่วนจ๋าหวานนะ เหมือนน้ำต๋าลน้ำอ้อย อู้มาเตื้อนึ่งเนี่ย เหมือนดอกพิกุลจะร่วงออกจากปาก แต่เป๋นคนตี้จิตใจ๋เหี้ยมโหด อย่างเงี้ย เพราะฉะนั้น ก๋านเป๋นผู้รู้จักบุคคลรอบข้างตี้เฮาต้องเกี่ยวข้องเป๋นประจ๋ำ เพื่อตี้จะได้วางตั๋วหื้อมันเหมาะสมกับฐานะตี้เฮาเป๋นอยู่ มันเป๋นสิ่งตี้สำคัญ ท่านผู้ฟัง มีหลายบริษัทนะ ตี้เจ้าของบริษัทเปิ้นไปดูว่าพนักงานเกิดวันไหน เนี่ย เถิงวันเกิดเปิ้นก็เอาของขวัญไปหื้อ เนี่ย เป๋นสิ่งตี้เป๋นเบื้องต้นของก๋านฮู้จักคนนะ ในองค์กรของตั๋วเอง ในครอบครัวของตั๋วเอง และก๋านฮู้จักคนมันเป๋นเรื่องยาก ใจ๋มนุษย์เนี่ยมันสุดตี้จะหยั่งเถิง ทะเลเนี่ยอาจจะหยั่งเถิงได้อยู่ จะลึกมอกใดก็ต๋ามเต๊อะ แต่ใจ๋คนน่ะ ยากแท้หยั่งเถิง นะ ใจ๋คนเนี่ยมันยากแท้หยั่งเถิง มันจะเข้าใจ๋ยาก แต่ว่ามันก็บ่เกินความสามารถของคน มีนักปราชญ์โบร่ำโบราณ นักบริหาร นักปกครอง นะ นักยุทธศาสตร์ เปิ้นก็เอาสูตรเรื่องของก๋านใจ๊คน เรื่องของก๋านฮู้จักคน มาจากศาสตร์หลายๆ ศาสตร์นะ บ่ว่าจะเป๋นศาสตร์ในพุทธศาสนา ตี้สอนเรื่องคนว่าเป๋นอย่างใดนะ ยกตั๋วอย่างเช่น คนบางคนมืดมา มืดไป มืดมา สว่างไป สว่างมา สว่างไป สว่างมา มืดไป อย่างเนี้ย คนบางคนก็เหมือนกับฟ้า เหมือนกับต๊องฟ้า ฟ้าฮ้อง แต่ฝนบ่ตกนะ บางคนตก แต่บ่ฮ้องนะ มันก็มีหลากหลายคน พุทธศาสนาก็มีศาสตร์ในก๋านดูคน แม้แต่ในนิยายอิงประวัติศาสตร์สามก๊กของจีน ก็มีลักษณะของก๋านใจ๊คน อย่างเช่น ก๋านดูคนของขงเบ้ง ดูว่าคนนั้นซื่อสัตย์แค่ไหน ก็ลองเอาผลประโยชน์ไปหื้อเปิ้นบริหารดูนะ อย่างเนี้ย ฮู้จักคนนี้เป๋นอย่างใด เอาแม่ญิงมาล่อดู เอาเหล้ามาหื้อเปิ้นกิ๋นดู อย่างเนี้ย ศาสตร์ในสามก๊กก็มีในหั้น ก๋านใจ๊คนของเล่าปี่ อันนี้ก๊กนึ่ง ก๋านใจ๊คนของโจโฉ อันนี้ก็ก๊กนึ่ง ก๋านใจ๊คนของอ้วน ของอันซุนกวน ก็ก๊กนึ่ง ก๊กนึ่ง สามก๊กเนี่ย แต่ละก๊กก็ใจ๊คนต่างกั๋น แต่หัวใจ๋ก๋านใจ๊คนของสามก๊ก แต่ละก๊กก็คือก๋านฮู้จักคน คือฮู้จักคนก่อน เถิงจะใจ๊คนได้ บางคนมาทำงานกับเฮา ก็ทำเพื่ออุดมการณ์ อุดมการณ์ตรงกั๋น บางคนมาทำงานกับเฮา ก็เพราะเรื่องของจื้อเสียง เปิ้นอยากได้จื้อเสียง บางคนมาทำงานกับเฮาอยากได้เงิน เนี่ย เฮาก็ต้องอ่านเปิ้นหื้อออกว่า เปิ้นมาในฐานะไหน อะหยังอย่างใดนะฮะ ท่านผู้ฟัง เนี่ย นี่คือสัปปุริสธรรมเจ็ดประการ ตี้เฮาเอามาเป๋นเครื่องมือประเมินตั๋วเก่านะ ในปี๋ 2567 ตี้ผ่านมา ว่าเฮาเป๋นคนตี้ฮู้จักเหตุก่อ ข้อแรก เฮาเป๋นคนตี้ฮู้จักผลก่อ ข้อตี้สอง เฮาเป๋นคนตี้ฮู้จักตั๋วเก่าก่อ รู้จักตนเองไหมนะ อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น เห็นตั๋วถูกไหมนะ เฮาเป๋นคนตี้ฮู้จักประมาณก่อ ฮู้จักผมาญก่อ ฮู้จักมอกนะ ฮู้จัก มอก เนี่ย ก็คือมอกเนี่ยก่อนะฮะ ความเป๋นคนฮู้จักกาลเทศะ ฮู้จักกาล ฮู้จักเวลา ตรงต่อเวลาก่อนะ เป๋นคนตี้ใจ๊เวลาอย่างคุ้มค่าไหม 24 ชั่วโมงเนี่ย บางคน 24 ชั่วโมงเนี่ย ทำงานได้เป๋น 100 เรื่องบ่ บางคนได้ 10 เรื่อง บางคนได้ห้าเรื่อง บางคนบ่ได้สักเรื่องนะ ฮู้จักก๋านก่อนะฮะ ความเป๋นคนฮู้จักชุมชนก่อ ฮู้จักตี้อยู่อาศัยของตั๋วเอง ฮู้จักสิ่งแวดล้อมรอบข้าง ฮู้จักผู้จักคนตี้อยู่ในสังคมนั้นก่อ นี่คือการรู้จักชุมชน และสุดท้าย ความเป็นผู้รู้จักบุคคล ตี้จริงก็น่าจะเอาก๋านเฮียนฮู้แบบประเทศเวียดนามมาใจ๊อะ หื้อละเด็กละอ่อนได้ฮู้จักชุมชนนะ ฮู้จักตั๋วเก่า ฮู้จักบุคคลอย่างเงี้ย แต่เถิงวันนี้ละอ่อนบ่ฮู้จักถิ่น บ่ฮู้จักบริบทสังคมของตั๋วเองนะฮะ ทั้งหมดทั้งมวลเจ็ดข้อเนี่ยเป๋นสัปปุริสธรรมตี้เฮาสามารถเอามาประเมินตั๋วเองได้ ต้านผู้ฟัง เปลวเทียน มลายแท่งเทียน เพื่อส่องแสงอันอำไพ ชีวิตคนมลายไป เหลือสิ่งใดไว้ตอบแทน เตียนเฮาจุดขึ้นมา มันไหม้ มันไหม้ตั๋วเตียน ไหม้สีสาย ลงไป ลงไปกู้วันกู้วัน เหมือนชีวิตเฮาเมื่อเกิดมา มันก็เหมือนเตียนตี้ถูกจุดละ เป้าหมายของก๋านเกิดก็คือต๋าย บั้นปลายของก๋านเกิดคือก๋านต๋ายนะ แต่ว่าเตียนนั้นเหลืออะหยังไว้ต้านผู้ฟัง เหลือความสว่างฮะ มันส่องหื้อโลกแจ้ง หื้อโลกสดใสไว้เยียะ หื้อคนได้หัน ได้ฮู้ ในยามค่ำคืนนะ ในก๋านเดินทาง ในก๋านทำกิจกรรมต่างๆ แต่ว่าคนเฮาเนี่ยเกิดมาแล้วเนี่ย เฮาได้เยียะอะหยังตี้มันเป๋นประโยชน์ต่อโลกพ่อง หลวงพ่อพุทธทาสบอกว่าชีวิตที่มีความสุขเนี่ยนะ ต้านผู้ฟัง คือชีวิตที่สงบเย็นและเป็นประโยชน์ ชีวิตที่สงบเย็นและเป็นประโยชน์เนี่ยคือชีวิตที่มีความสุขนะฮะ สงบเย็น บ่ไปเบียดเบียนตั๋วเอง บ่ไปเบียดเบียนใผ บ่ไปยุ่งเกี่ยวกับอบายมุขเรื่องของความผิดศีลผิดธรรม อันนี้คือสงบเย็น ใจ๋จุ่มใจ๋บาน ใจ๋ใสใจ๋ดี นี่คือสงบเย็น บ่ปอฮะ นอกจากจะสงบเย็นแล้ว ต้องเป็นประโยชน์ด้วย ต้องเกื้อกูลต่อคนอื่น เกื้อกูลต่อสังคม เกื้อกูลต่อชุมชน นี่ต่างหากต้านผู้ฟัง มันถึงทำหื้อชีวิตนั้นมันมีคุณค่าและมีความหมาย ปี๋นี้นะ ปณิธานของอาตมาก็ตั้งไว้ว่าจะทำตัวเป็นผู้รับใช้ ทำตัวเป็นผู้รับใช้คนอื่น เพื่ออะหยัง เพื่อหื้ออีโก้ ก๋านยึดเนื้อถือตั๋วมันลดลง หื้อความโขดมันลดลง หื้อความหลงมันลดลง เป๋นคนตี้เกื้อกูลอาทรต่อทุกผู้ทุกคน เปิ้นใจ๊กำว่าเป็นผู้รับใช้คนอื่น เหมือนตี้หลวงพ่อพุทธทาสท่านสอนนะฮะ ถ้าทำได้อย่างเนี้ย ชีวิตเราจะมีคุณค่าและมีความหมาย เหลือเวลาแหม 1 นาที ท่านผู้ฟัง สรุปสั้นๆ ต้องตั้งเป้าหมายของชีวิตในปี๋นี้ 1 ปี๋เนี่ยจะเยียะหยังพ่อง และเดินต๋ามนั้นให้ได้ ถ้าเฮาเดินต๋ามนั้นได้เนี่ย เฮาก็ประสบความสำเร็จ ถ้าเดินต๋ามนั้นไม่ได้ในปี๋นี้ ก็ยกไปปี๋หน้าแหม ทำสิ่งตี้มันเหลือต่อให้มันจบปี๋หน้า ปี๋หน้าบ่ปอก็แหมปี๋นึ่ง หื้อ 3 ปี๋นะฮะ ถ้ามันจบแสดงว่าเราชนะ นี่คือการใช้ชีวิตที่มีคุณค่าและมีความหมายนะ เพราะฉะนั้นท่านผู้ฟังมาจ้วยกั๋นเนาะ นะ ทำหื้อความฝันในทางพระพุทธศาสนา ในก๋านจรรโลงพุทธศาสนามันเป๋นจริง ปี๋นี้อาตมาภาพตั้งสามข้อ อย่างตี้บอกก็คือ นึ่ง สร้างห้องน้ำหื้อแล้วเสร็จห้าห้อง ราคา 360,000 สอง ปรับตี้ทำเป๋นสวนไผ่เวฬุวันนะ จ๋ำนวน 10 ไร่ ก็ใจ๊งบอยู่ประมาณแสนกว่าบาท อันตี้สาม สร้างเจดีย์นะ ก็ใจ๊อยู่ประมาณ 2 ล้านกว่าบาท ท่านไหนอยากจะร่วมทำบุญอันใดก็แล้วแต่นะ ต๋ามสบายนะฮะ เดี๋ยวเราไปเอาเลขเสียภาษีจากมูลนิธิมาก่อน หลังจากนั้นก็จะเปิดบัญชีมูลนิธิ แล้วท่านใดทำบุญมา อยากจะเอาใบลดหย่อนภาษีไป เพื่อลดหย่อนภาษีก็ได้เลยนะฮะ เอาละ ท่านผู้ฟัง เหลือบแลดูเวลาของรายการธรรมาภิวัฒน์ในวันนี้ก็หมดลงแล้ว เฮาต้องปะกั๋นแถมใหม่ทุกวันเสาร์หน้า 8 โมงถึง 9 โมง วันอังคารตี 5 ถึง 7 โมงเจ๊า ในรายการเดียวกั๋น คือรายการธรรมาภิวัฒน์ วันนี้อาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม และประธานมูลนิธิธีระปัญโญ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจารย์ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับญาติโยมท่านผู้ฟังตี้ติดต๋ามรับฟังนะ แล้วก็ตี้ตั้งใจ๋โทรเข้ามา ต้องขออภัย พอดีเวลามันน้อยก็เลยงดรับสาย สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร ขณะนี้เวลา 9 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตร์บัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตร์บัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตร์มหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตร์มหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี หลักสูตรประกาศนียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจ๋ติดต๋ามลามตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054 209 454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป็นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง พระปิยมหาราชาธิบดี พระทรงมีปรีชาชาญมองการ คุณกำลังรับฟังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ วิทยุประเภทสาธารณะ ควบคุมการออกอากาศโดย นายสถานีวิทยุ ดร. จิรศักดิ์ ปันลำ ฝ่ายรายการวิทยุ ดร. พัชริยา ฟองจันตา ช่างเทคนิคสถานีวิทยุ นายสถาพร สุธาคำ ธรรมะ ข่าวสาร และเสียงเพลง เราพร้อมมอบให้คุณที่นี่ 106.5 เมกะเฮิรตซ์